কেনে? সীতাইর লগে তুমার অত লেনদেন কিতা? দেখো চাইন বাটুলা, ব্রেইনর মাঝে লেখাপড়া একবারেউ নাই, ইগুর লগে আমার লেনদেন থাকতো কিতা? তে তাই আমার বকরি কুন সাহসে নিলো? অখান তো আমি তুকাইয়া পাইরাম না। কিরাকে জানলে মন্তাজ আলী জানছে, তাই আমার বকরি নিতো কিতা লাগি? এরে বুড়া, দুন্দর মুন্দর না, বালায় বালায় স্বীকার করো, ইনো কাহিনী কিতা? লেখাপড়া ব্রেইনর মাঝে একবারেউ নাই, বুঝছো নি? এরে হুনো, ইখানোর কাহিনী আবার কিতা অইতো? কাহিনী একবারে সুজা। তাই আমার গেছে বিয়া বইতো, কটাই মিয়া রাজি নায়। তুমার মাঝে এমন কিতা পাইছে তাই যে তুমারে বিয়া করতো? আমি নিজেও বুঝরাম না গো ধন, তাই কুন বিলাতি আতরর গেরান পাইলো আর আমার লাগি পাগল অইলো, আমি নিজেও জানি না। আসলে ইতা কুন্তা নায়, তাই বারছে আমার ঘর ভাঙতো। এরে, বালায় বালায় আমার বকরিটা লইয়া আইও, আর নাইলে নানি তুমার অবস্থা আমি খারাপ করিলাইমু। ওই, বেপারটা কইছি, তাই আমার বকরি দিবো, নাইলে আমার গেছে আঙ্গা বইবো, মাইলে নেউরি। কিতা, কিতা, কিতা কইরায়? তার মানে তুমার বিয়া করার নিয়ত আছে? না বে, একটা কথার কথা কইলাম, তোর ব্রেইনর মাঝে লেখাপড়া একবারেউ নাই গো ধন। হায় রে, শাবানা BA pass. BA pass করলে কিতা অইবো? এরে হুনো, তুমার মগজর মাঝে লেখাপড়া একবারেউ নাই, সব গু অই গেছে, মগজ আর রইছে না। এরে, লাগতো নায় আমার লেখাপড়ার, তুমি যাওগি আমার বকরি লইয়াও, নাইলে আমি কুনখান যে করমু। না, বকরি নিয়া যাইতো পারতো নায়। এরে, ধরছিলাম মন্তাজর লেন্ডারে, বুঝছো নি? ছুটিয়া গেছে গি, আনিয়া দিতো পারে। এরে, তুমার মাথার কিতা গিলু ঠিক আছে নি? একবার কও মেম্বারে দিতো, একবার কও মন্তাজে লইয়া আইতো, কিতা মাতরায়? ব্রেইনো লেখাপড়া একবারেউ নাই। এরে হুনো, কটাই মিয়া অত বুকা নায়, আস্তা দেশর মানুষ সাক্ষী, সিতাইয়ে আমার বকরি নিছে। এরে, যদি তাই আমার বকরি বেচিয়া খাইলায়, তে আজকালও তুমি সাক্ষী দি কিতা করতায়? অত সুজা নি, এরে হুনো, মন্তাজ আলীর বাড়ি জ্বালাইলিমু যদি আমার বকরির কুন্তা অয়। মন্তাজর বাড়ি তুমি জ্বালাইতায় কেনে? আমার বকরি তার মাউগে নেওয়ার কারণে আমি তার ঘর বাড়ি জ্বালাই ফালাই দিমু। আমি ইতা জানি না। বকরি ঘরো লইয়া আইবায় তো ভাত পাইবায়, আর নাইলে ভাত নাই। এই, কিতা ভাত দিবি? এই, এই, উঠ। দেখাই। বলে বলে ঘরো ভাত দিতো নায়। ব্রেইনো লেখাপড়া একবারও নাই কুনুগুর। কুনুগুর নাই। জামাইরে ভাত দিতো নায়, ইখান হুনিয়া আনলে বুঝছো নি? বেহেস্তো পাইতেও নায়। এ বেটা লাগাউড়ি, বেটা লাগাউড়ি গো। কিতা বে? ও বেড়া লাগাউড়ি, ও বেড়া লাগাইতে আছলে নি, এ? কটাইর গেছ থাকি তুই বকরি আনছত নি, আমার বিশ্বাস গেছে করিয়া, কটাইর বকরি তুই আনলে নি? ইগু তো কাম বালা করছি। দূর জ্বালাউড়ির ফুড়ি, কিতা বালা করছত মারাই রে? কটাইর গেছ থাকি বকরি আনতে আমি কইয়া দিছি নি, আমার বিশ্বাস গেছে বালা। আমি তোরে কইছি নি গো বকরি ওটা আনতে, হে আমার ফুয়া দিরা দিগা দিয়া। কথা মাত মাতের নি, গিয়া কইস, বকরি ইটা আমার কাবিনো দিলাইছে। বাবা, বিষয়টা তো লাল অইয়া গুল অইগেল। খালি ওটা ওটা করে, ওটা ওটা করে। বেটায় তো কয়, সিতাই বেটির কাবিনো দিছে বকরি। তে বেটায় এন্ডারে আনলো কেনে আমারে? আর তুমারে বেইজ্জত করলো কেনে? ও ওখান আমি তো চিন্তা করি পাইলাম না, তাগা না রে, না রে, না রে বন্ধু রে, ও মাইরে দেউরি, হে নু কয় আমার কিরাকে তো গেছিল করি তুই লইয়া আইছস। দূর বেইমান, মতি সাক্ষী আছে, কাবিনো দিছে হে। এই, কাবিনো দিছে, মতি সাক্ষী, তা কিতা মাতরে বে? হে বিয়া করলো কুনদিন? কটাইর ঘরর কটাই, হকল বা হে তলে তলে টেম্পু চালায়, আর আমরা কইলে কই হরতাল নাই নি? বুঝছস নি রে মন্তাজ, হে আমার জানের জান, পরানের আধাখান। তে তো বেটি কাটিয়া নিতো তুমার পাওরান, আর বাঁচতো আমরা বাপ পুতর পরান। ওই সে তুই মাতিস না, মাঝখানে দি বাগুয়া তারাই দেস কেনে মুরব্বিন তোর মাতু, এ সিতাই, হাছা কইরে নি, ওগো কাবিনো দিছে নি কটাইয়ে? আমি বিষয়টা মেম্বাররে জানাইছি, আর মতি আছে সাক্ষী। ও, কাবিনো যে দিছে? হ্যাঁ। ইয়া মালিক, ইয়া মালিক, কত বেইমান নি, কইলো আমার কিরাকত গেছিল করি, তুই দরিয়া লইয়া আইছত, আমি তো আরো বিগিয়া আইছি তোর বাড়ি, তখন ইতা কিতা হুনি উল্টা মাল্টা গুলে মারলে বন্ধু রে। ইবা ফুদুর বেইমানে। হ্যাঁ, বেইমান নি? বেইমান। অখন কিতা বিয়া করছে নি তোরে? অয়, অয়। ও কাবিনো দিয়া, না অয়। নিতে আর না কিতার লাগি আইলাম, আয় আমরা যাই দে। অখন তারে বাড়ি আইলি, বুঝছি আমারে দিছে। যাইরাম কি বুয়াই? আচ্ছা। ইয়াল্লা, আগর লাখান সাইজ তো সমানই রইছে না? দূর আইও। দূর আইও, রাত। ব্রেইনর মাঝে লেখাপড়া একবারেও নাই। কেনে গো ধন তুই আমার বকরিটা ধরিয়া নিতে, আর আমারে বিপদি বানাইতে। ইতার লেখাপড়া নাই একবারেও। মূর্খ, অশিক্ষিত, অশিক্ষিত অকলটি। মূর্খ অকলর বাস কুনুখানো অইতো না। চাচা, আমি আর যাইতাম আছলাম তুমার গেছে বা। আমার গেছে, আমার গেছে কিতা লাগি? মেম্বারে পাঠাইছইন বা। তুমি সিতাইরে কিতা কইছো? ব্রেইনো লেখাপড়া একবারেও নাই। আমি তাইরে কিতা কইতাম? অখন অউ বদনাম উড়ার নি। ওবা, আমরা গেছলাম তুমার বকরি ছুটাইয়া আনাত। বেটিয়ে বকরি দিছে না আমরারে। কেনে দিছে না? এরে, বাইরে নুরে 14 বেড়া লাগাইয়া মারের। এরে, তুমারে কুন্তা কইলো নি? তুমি বুলে বকরিটা বেটিরে কাবিনো দিছো। কিতা, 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 কিতা? এরে, ব্রেইনো লেখাপড়া একবারেও নাই। আমার কিতা অলা শখ উঠছে নি, জানর বদলা জান তাইরে দিলাইতাম কাবিনো। এবলা আমরা কিতা কইতাম পারছু না। তাইন বেটি ইখান কইরা, ইখান কুনু মিছা কইরা নি? ইয়াল্লা, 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 ইয়াল্লা। আল্লার গজব পড়ি যাইবো, বুঝছো নি? ইগুর বেইনো লেখাপড়া একবারেউ নাই, বুঝছো নি? ওবা, এরে হুনো, মন্তাজর বিছরাত আমার বকরি গেছে, বুঝছো নি? অউ হিসাবে তাই ধরিয়া নিছে গি, অখন কর নি গো কাবিনো দিছি। ও সত্য মিথ্যা মোকাবেলা করার লাগি আজকে বিচার মেম্বারর বাড়ি। ও বেটা, মোকাবিলা করাইতায় বালা কথা। তাই যে সময় আমার বকরি লইয়া যায়, আমি আর তাই ছাড়া তো আর কেউ আছিল না রে বাবা। ও তোর বা তুমি মিছা মাতিলিলায়। বেইনো লেখাপড়া একবারেউ নাই মনো কয় তুমার। এরে, আমি কিতা মিছা মাতলাম বাছে কুড়া ফুয়া? ও নজাই, তুমি কও কেউ আছিল না। আর বুয়াইয়ে কয়, তুমি যখন কাবিনো দিছো বকরি, মতি বেটা সাক্ষী। ও মুনাফিক রে, কুন সময় ইগু আছিল সামনে? ইগুর তো লেখাপড়া একবারেউ নাই। ওবা, কে মুনাফিক আর কে পীর, মোকাবেলা অইলে সবতা বুঝিলিবায়। ওই, ওই মোকাবিলা অইতো। ই দুফাসুয়া মতিরে কিবা সিলেট ছাড়া করি, বুঝছো নি? এর লাগি তো আইনুলে উঠিয়া কয় গি মাকরাম শয়তান। অইছে দাদা, সবতা বুঝছি। তারা যাইরাম গি, বিচারো থাকিও। ওই, থাকমু নে। আচ্ছা। দেখরায় নি? বকরি বুলে তাইর কাবিনো আমি দিছি। ও আল্লাহ, তুমি বিচার করিও। ইতার লেখাপড়া একবারেউ নাই, একবারেউ নাই। মতিরে যে সাক্ষী বানাইলাম, অখন তো মতিরে পাইতাম না, তারে একটা ফিটিং দেওয়া লাগবো। মতির কাছে যাই। এই, তুমি অনো বও, অনো বও, একটা দরকার আছে। কিতা গো? মনাই, উছলি যাইবো, বেটি উছলি যাইবো। দূর মিয়া, ডরাইও না মিয়া, আমি ইখানো তো আছি। ও বুয়াই, কিতা অইছে বেটা, কাঁপতে কাঁপতে মরি যার, কও চাই। কেনে, আমারে দেখিয়া কাঁপতা কেনে? ও বইন, তোরে দেখলে আমার খালি অশান্তি করে। তুই কেনে আমারে কালা করাইছত রে বইন? ওই, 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 ও বুয়াই, হাছা কথা কইছইন বেটায়। তুমারে দেখলে আমারউ হোশ অই যায়। বুয়াই, কেনে খাড়া করছো কও চাই? হোশ অই যায় মানে? কিতা হোশ অই যায়? বুয়াই, তুমারে দেখলে আনি, আমি ভয় পাই, ডরাই, ডরাই, আকি মুত ছুটি যায়, মুত ছুটি যায়। আমি বাঘ না ভাল্লুক, তুমরা ডরাইতায় আমারে? ইটা থাকি আরো জঘন্য বুয়াই, তুমারে ডর করে, তুমি ডাইরেক্ট অ্যাকশন। কুন সময় কুনবায় কুন লাইনে দি গিয়া নানি, বুঝছো নি? আমরারে ফেছো ফালাই দিবায়। কুনু ফেছো ফালাইতাম না, মতি আমার একটা সাক্ষী দিত। হাছা সাক্ষী না মিছা সাক্ষী দিতাম? মিছা সাক্ষী। আজকে বিচারো কইবে, কটাইয়ে বকরি ওটা আমার কাবিনো দিছে। হুনলায় নি গো সোনার মাই, রাইত অইলে খেতা নাই, খেতা নিল কে, বসনর বিলাই নে কিতা করতে, পুত্তুতি মুতিচ্ছে। ওরা আবর হুড়ি। ও, বিজাংড়ার বাচ্চা, হুনো কিতা কইয়ার গুটি তুমারে। তুমি যে আগে যে উঠিয়া কইলায়, আমার সাক্ষী আছে, সাক্ষী আছে। অখন তো দেখরাম, কটাই চাচায় তুমারে বকরি একটা দিছে নু না, তুমি ইগু নিতা করি ইতা প্ল্যান কররায়। অয়, আমি ইগু মিছা মাতছি, ইচ্ছা করি তার বকরি ধরিয়া আনছি। ইতা পারে না, বুড়া মানুষ, অভিশাপ লাগি যাইবো। দূর বেটা, তুই আমার সাক্ষী, তুই মিছা মাতবে, বকরি একটা আমার কাবিনো দিছে। আমি গো বইন মিছা সাক্ষী কিতা মারতাম না। এরে মতি, চিনস নি, দিলাইতাম নি নারী নির্যাতন মামলা। মাই গো, সোনার মাই দেখছো নি? আমি তো জানি একটা বেটিয়ে 14 জন বেটারে ফাঁসাইতে পারবো, বুঝছো? আচ্ছা, গাঁও ফাঁসাইতে পারবো। ও গুলামর ফুয়া, বাস্তরে আজ জনে ফাঁসাই দিব। অয়, অয়, আমি জানি। কটাই মিয়া ও বকরি গু কাবিনো দিছে। অয়, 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 বেটা সাক্ষী দিব, সাক্ষী দিব, বুয়াই, চাইও পুলিশ ফালিশো যাইও না, বুয়াই, তুমারে যে ডর করে গো, বুয়াই, বুঝছো নি? তুমি আতিং বুয়াই, বুঝছো? তুমার কাছে আনি থানা, পুলিশ সবতা তুমার আতো। ও, ঠিক আছে। ও ভাই, আয়। তুই আইস তুই না আমার, ও ভাই। যাও বা, সমস্যা নাই, আমি আছি তো। তুই আইস তুই না আমার ভাই, বুঝছস তুই? ও বুয়াই, বাসা, বেটা ডরার, বাসা, হুনো, আমি কই। বেটা সাক্ষী দিব, ইখানো আর সমস্যা নাই, বুঝছো নি? ঘটনা সত্যি সাক্ষী দিব।